알았어요 아니 그냥 어차피 씹으려고 계속 씹어 괜찮아 괜찮아요? 알았다 단장님 제가 단장님 노래 평양하자마하고 입자를 빼세요 그냥 아주 단장 내가 가치가 울만하고 평양하자마 했잖아 그럼 니도 그런거 해라 밤만 나를 닮아봐 이런 노래 좀 해봐라 어떻게 해요? 밤만 나를 닮아봐 밤만 나를 돌려줘 그게 뭐니? 그게 뭐야? 아니 네가 지금 가르쳐주기란 밤만 나를 돌려줘 밤만 나를 믿어봐 밤만 나를 믿어봐 이런거 있잖아 밤만 나를 믿어봐 밤만 나를 믿어봐 믿어봐가 뭐야? 정신전 또끼 차례에요 나한테 맨날 있잖아요 니 노래 못해서 자르고 감자 팔러 다시 보내야겠다 보내야겠다 그러더니 니가 감자 팔러 가라 내가 감자 팔러 가요? 삐쩍 말라가지고 니가 옥수수 팔러 가라 집에 가서 맨날 구박만 하지 말고 이리로 와요 이리로 와 노래면 와 빨리 노래 열심히 해요 네 이따가 그런것도 좀 하고 신곡도 좀 하고 알겠죠? 네 나이 드는거 큐레바켓노래만 좀 하지 말고 그런 날 그냥 이런 것만 하면 다 이어 잘했어요 그러시네요 네 저는 지금까지 나공주였습니다 아 박수